깊은 산봉우리를 안개가 감싸 안은 듯 신비로운 분위기를 자아내는 곳에 월화당이라는 약방이 있었습니다. 이 약방은 젊은 나이에 남편을 여의고 홀로 자리를 지키는 서하 부인의 손길 아래 고요히 숨쉬고 있었지요. 무더운 여름날 갑자기 하늘이 짙은 먹비드로 변하더니 천지를 뒤흔드는 천둥소리와 함께 장대비가 쏟아지기 시작했습니다. 그때 월화당 처마 밑으로 한 사내가 허겁지겁 몸을 피했습니다. 온몸은 흠뻑 젖고 옷은 진흙투성이었지요. 아이고, 하늘도 무심하시지. 갑자기 이리 노여워하시다니. 사내는 젖은 몸을 추스르며 한숨을 내쉬었습니다. 그 모습이 꼭 비에 젖은 가련한 짐승 같았지요. 약재 창고에서 돌아오던 서하 부인은 낯선 사내를 발견하고 잠시 걸음을 멈추었습니다. 빗줄기 너머로 보이는 그의 모습에 그녀의 뺨이 봄날의 복숭아꽃처럼 붉게 물들었습니다. 미신대 낯선 길손께서 여기까지 오셨습니까? 그녀의 목소리는 맑은 계곡물처럼 청아하게 흘러나왔습니다. 사내는 깜짝 놀라 고개를 들었지요. 그의 눈에 비친 서하 부인의 모습은 마치 안개 속에서 피어난 한떨기 매화 같았습니다. 호수처럼 깊은 눈동자, 가을 달빛 같은 피부, 봄비에 젖은 버들가지처럼 가녀린 손이 사내의 시선을 사로잡았습니다. 소인은 무진이라 하옵니다. 장터에서 일을 마치고 고개를 넘어가던 중이었는데 갑자기 비를 만나 이리 피하게 되었습니다. 부인의 너그러우신 마음에 감사드립니다. 무진이라 자신을 소개한 사내는 허리를 굽혀 깎듯이 예를 표했습니다. 그의 목소리는 깊은 산바위에서 울려 퍼지는 메아리처럼 묵직하고 단단했지요. 서하 부인은 잠시 그를 살펴보았습니다. 햇볕에 그을린 얼굴과 소나무처럼 굵직한 팔뚝, 단단한 가슴은 고된 일을 하는 사람임이 분명했습니다. 하지만 그의 눈빛만은 맑은 계곡물처럼 순수하고 정직해 보였습니다. 이리 안으로 들어오시지요. 비가 그칠 때까지 몸이라도 녹이시는 게 좋겠습니다. 서하 부인은 그를 방 안으로 안내했습니다. 무진의 젖은 등이 그녀의 눈에는 마치 봄날 햇살에 녹아내리는 서리처럼 보였습니다. 참으로 감사합니다. 부인의 은혜, 잊지 않겠습니다. 서하 부인은 따뜻한 차 한 잔을 내어주며 물었습니다. 무진 씨는 어디서 왔으며 어디로 가는 길인지요? 무진은 찻잔을 받아들며 한숨을 쉬었습니다. 소인은 고향도 가족도 없는 몸입니다. 어릴 적 부모님을 여의고 이곳저곳을 떠돌며 품을 파는 일로 생계를 이어왔지요. 서하 부인은 그의 손을 바라보았습니다. 거친 산등성이처럼 단단하고 울퉁불퉁한 손마디가 그의 험난했던 삶을 말해주고 있었습니다. 마침 약방에 일손이 부족하던 참이었소. 괜찮다면 비가 그칠 때까지만이라도 잠시 도움을 주시겠소? 무진의 얼굴에 먹구름 사이로 비치는 햇살 같은 미소가 피어났습니다. 소인에게 그런 기회를 주신다면 황공하옵니다. 약재에 대해서는 무지하오나 힘쓰는 일이라면 자신 있습니다. 그렇게 무진은 월화당에서 일을 돕기 시작했습니다. 약초를 정리하고 무거운 약재 자루를 나르고 땔감을 패는 일까지. 그가 흘리는 땀방울은 여름 아침의 이슬처럼 맑고 영롱했습니다. 며칠이 지나도 비는 그칠 줄 몰랐습니다. 서하 부인은 무진에게 뒤채를 내어주며 그곳에 묵으라 했지요. 그리고 자신도 모르게 그의 일하는 모습을 바라보는 시간이 점점 많아졌습니다. 특히 무진이 절구를 찌을 때면 그의 단단한 팔뚝에 맺힌 땀방울이 산중 계곡을 타고 흐르는 물줄기처럼 빛났습니다. 절굿공이가 오르락내리락 할 때마다 그의 성벽 같은 가슴과 호랑이 발톱 같은 근육이 꿈틀거렸습니다. 쿵, 쿵, 쿵 절구 찢는 소리가 월화당에 울려 퍼질 때마다 서하 부인의 가슴 속에도 무언가가 함께 울렸습니다. 까맣게 잊고 있었던 여인으로서의 심장이 다시 뛰기 시작한 것입니다. 어느 날 저녁, 서하 부인은 무진에게 물었습니다. 무진 씨는 언제까지 이곳에 머물 생각이요? 소인은 부인께서 더 이상 소인이 필요 없다 하실 때까지 이곳에 머물고 싶습니다. 그 말에 서하 부인의 가슴은
백년 묵은 산삼뿌리처럼 깊고 단단하게 울렸습니다. 그날 밤, 그녀는 오랜만에 꿈을 꾸었습니다. 무진의 거칠지만 따뜻한 손길이 자신의 몸 위를 스치는 꿈을요. 가을 달빛이 월화당 처마 끝에 걸리던 밤이었습니다. 서하 부인은 홀로 뜰에 앉아 약재를 다듬고 있었지요. 쿵, 쿵, 쿵. 뒷마당에서 들려오는 절구 소리에 그녀의 발걸음이 저도 모르게 그리로 향했습니다. 가는 길, 약탕기실 뒷방에서 비치는 희미한 등불 아래 샘물에 몸을 씻는 무진의 모습을 보게 되었습니다. 달빛과 어우러진 물방울이 그의 단단한 맨등을 타고 흘러내렸습니다. 성벽 같은 가슴, 굵직한 팔뚝, 그리고 젖은 속옷 위로 드러난 거대한 실루엣이 그녀의 시선을 사로잡았지요. 서하 부인의 가슴 속에서 뜨거운 봄비가 내리기 시작했습니다. 숨이 막히고 온몸이 조여오는 듯 했습니다. 그녀는 얼른 몸을 돌렸지만 그 야생 산삼 같은 광경은 이미 그녀의 마음속에 깊이 새겨졌습니다. 그날 밤, 서하 부인은 잠을 이루지 못했습니다. 베개에 머리를 누일 때마다 무진의 모습이 떠올랐고 가슴속 깊은 곳에서 뜨거운 물결이 일렁였습니다. 며칠 후, 그녀는 특별한 약주를 담갔습니다. 깊은 산중에서 직접 캐온 진귀한 약초들을 넣고 달빛 아래 정성으로 빚은 것이었지요. 무진 씨, 약주 한잔 하시지요. 몸의 피로를 풀어주는 월화당의 비방이라오. 부인, 이 약주. 심상치 않은 향이 납니다. 제 몸에 이상한 열기가 돕니다. 그대가 직접 지은 약재가 들어간 탓이지요. 그 정성이 약주의 기운을 더욱 깊게 만들었나 봅니다. 밤이 깊어갈수록 약주의 기운이 두 사람을 감쌌습니다. 달빛 가득한 방 안, 서하 부인의 눈동자는 호수의 어린 달빛처럼 반짝였고 무진의 눈빛은 깊은 산중의 불꽃처럼 짙어졌습니다. 또 다른 밤, 서하 부인은 평소보다 야른 속옷만을 걸친 채 마음속 깊은 갈증을 느끼고 무진을 불렀습니다. 무진, 잠시 들어오시겠소? 약 한 첩을 지어야 하는데 도움이 필요하오. 무진이 조심스레 문을 열고 들어섰을 때 서하 부인은 마치 달빛 내린 연꽃처럼 방가운데 앉아 있었습니다. 부인, 서하 부인은 아무 말 없이 그를 바라보다가 천천히 손을 내밀었습니다. 이리 오시오, 무진. 그 순간 두 사람 사이의 거리는 점점 좁아졌습니다. 서로의 숨결이 얼굴에 닿았고 서하 부인은 눈을 감았습니다. 무진의 거친 손길이 그녀의 긴 머리카락을 쓰다듬자 그녀의 입술에서 작은 한숨이 새어나왔습니다. 두 사람의 몸이 하나로 어우러지는 순간 서하 부인은 약탕기 속 약재처럼 온몸이 뜨겁게 달아올랐습니다. 무진. 부인. 소인이 품어온 마음을. 두 사람은 절구질보다 더 깊고 뜨거운 춤을 추기 시작했습니다. 약재의 향과 땀 냄새가 뒤엉켜 방 안을 채웠습니다. 그날 밤, 서하 부인은 진정한 치유를 경험했습니다. 오랫동안 묶여있던 여인으로서의 감정이 봄날 눈처럼 녹아내렸습니다. 그대. 내 마음속에 들어온 이후로 내 가슴속 큰 약탕기는 날마다 보글보글 끓어오르고 있었소. 무진은 대답 대신 그녀의 이마에 입을 맞추었습니다. 두 사람의 그림자가 벽 위에서 하나로 어우러져 춤을 추었습니다. 다음 날 아침, 바깥에서 들려오는 절구 소리에 서하 부인은 문을 열었습니다. 무진은 마치 아무 일도 없었다는 듯 평소와 다름없이 약재를 찢고 있었습니다. 일찍 일어나셨습니까, 부인? 그의 태도는 마치 간밤의 일이 꿈이었던 것처럼 담담했습니다. 그대는 간밤의 일을 기억하지 못하는 것이오. 무진은 무슨 말인지 모르겠다는 듯 고개를 갸웃거렸습니다. 간밤이라니요. 부인께서 주신 약주를 마신 후 깊이 잠들었던 것밖에는. 서하 부인은 가슴이 철렁 내려앉는 것 같았습니다. 어쩌면 정말 꿈을 꾼 것일까? 아니면 그가 모른 척하는 것일까? 며칠 후 그녀는 더 진한 영약을 넣어 다시 약주를 빚었고 그날 밤도 두 사람은 깊은 유희를 나누었습니다. 그러나 다음 날 아침 무진은 또다시 아무 일 없었다는 듯 태어냈습니다.
그때서야 서하 부인은 깨달았습니다. 그가 자신들의 관계를 밖으로 드러내지 않기 위해 일부러 모른 척한다는 것을. 그녀는 약방 앞에 무진을 위한 작은 집신을 만들어 놓았습니다. 그녀의 마음을 담은 은밀한 선물이었지요. 집신을 발견한 무진은 빙글에 웃음을 지었습니다. 부인의 손길이 닿은 집신이라. 이것을 신고 산을 오르면 천리길도 가볍겠구나. 그 후로 두 사람의 은밀한 만남은 계속되었습니다. 낮에는 주인과 일꾼으로, 밤에는 남자와 여자로. 계절이 바뀌고 서하 부인의 얼굴에는 생기가 돌았고 그녀가 짓는 약은 더욱 효험이 좋아졌습니다. 그러나 그녀의 마음 한편에는 불안함이 자리 잡기 시작했습니다. 무진은 대체 누구이며 이 금지된 사랑은 언제까지 이어질 수 있을까? 어느 날 밤, 그녀는 무진의 품에 안겨 속삭였습니다. 무진, 당신은 대체 누구시오? 때로는 순박한 머슴 같다가도 때로는 깊은 산중의 호랑이 같은 기운을 품고 있어. 때가 되면 모든 것을 말씀드리겠습니다. 다만 지금은 그저 부인을 사랑하는 무진으로만 기억해 주십시오. 그의 목소리에는 어딘가 서글픈 기색이 묻어 있었습니다. 서하 부인은 이유 모를 불안함에 그를 더욱 꼭 안았습니다. 어느 날 서하 부인은 무진을 위해 특별한 옷을 지었습니다. 평범한 일꾼의 옷이 아닌 양반가의 자제가 입을 법한 품위 있는 옷이었지요. 무진, 이것을 입어보시오. 그대에게 어울릴 것이오. 무진이 그 옷을 입자 그의 모습은 완전히 달라졌습니다. 떠돌이 일꾼의 모습은 온데간데 없고 고귀한 선비의 자태가 드러났습니다. 역시 그대는 평범한 일꾼이 아니었소. 정말로 누구시오? 무진은 깊은 한숨을 내쉬었습니다. 그의 눈빛은 가면을 벗은 듯 깊은 지혜와 결연함이 어려 있었습니다. 부인, 이제 곧 모든 것을 말씀드릴 때가 왔습니다. 하지만 그전 그의 말이 채 끝나기도 전에 멀리서 여러 필의 말발굽 소리가 들려왔습니다. 월화당을 향해 빠르게 다가오는 소리였지요. 무진의 얼굴이 굳어졌습니다. 그는 서둘러 옷을 갈아입으며 말했습니다. 부인, 제발 방 안에 계시고 나오지 마십시오. 무슨 일이 있어도. 이내 월화당 대문 앞에 관복을 입은 포졸들이 들이닥쳤습니다. 그들은 무진을 보자 깍듯이 절을 올렸습니다. 어사님, 마침내 찾았습니다. 방문 뒤에 숨어 지켜보던 서하 부인의 가슴이 철렁 내려앉았습니다. 어사라고. 그녀의 눈앞이 캄캄해지는 듯 했습니다. 그대들, 어찌 여기까지 왔는가? 무진의 목소리는 이제 떠돌이 일꾼의 것이 아니었습니다. 깊은 산중의 호랑이처럼 위엄있고 당당했지요. 의금부에서 어사님을 찾으라 명하셨습니다. 포졸들이 물러가자 무진은 천천히 방으로 돌아왔습니다. 서하 부인은 창백한 얼굴로 그를 바라보고 있었습니다. 그대는 내게 거짓을 말했소? 그대는 의금부 어사였소. 무진은 깊이 한숨을 내쉬며 무릎을 꿇었습니다. 소인은 본래 의금부 어사 박무진이라 하옵니다. 이곳에 온 것은 왕실 의녀였던 부인의 행적을 살피기 위함이었습니다. 그런 목적으로 내 곁에 있었던 것이오. 그 모든 밤의 약속도 거짓이었소? 무진은 고개를 들어 그녀를 바라보았습니다. 그의 눈에도 맑은 이슬이 맺혔습니다. 처음엔 그랬습니다. 하지만 부인과 함께한 그 밤들은 거짓이 아니었습니다. 소인은 어사의 직분을 잊고 그저 무진으로서 부인을 사랑했습니다. 이제 어쩌실 작정이오? 나를 한양으로 끌고 가시겠소? 무진은 천천히 일어나 그녀에게 다가갔습니다. 그의 눈빛에는 결연한 빛이 어려 있었습니다. 소인은 이미 마음을 정했습니다. 의금부에 돌아가 월화당의 약재는 그저 평범할 뿐이라 보고할 것입니다. 그리고 돌아오겠습니다. 어사의 직분을 버리고 그저 부인 곁에 무진으로 돌아올 것입니다. 서하 부인의 가슴이 뜨겁게 울렸습니다.
그녀는 자신도 모르게 그의 품에 안겼습니다. 정말 돌아오겠소? 맹세코 돌아오겠습니다. 약속하옵니다. 이튿날 아침, 무진은 포졸들과 함께 월화당을 떠났습니다. 서하 부인은 그가 사라질 때까지 하염없이 바라보았습니다. 무진이 떠난 후 월화당에는 깊은 정적이 내려앉았습니다. 그녀는 매일 그가 떠난 길을 바라보며 기다렸습니다. 한 달, 두 달, 계절이 바뀌고 겨울이 찾아왔습니다. 눈 내리는 어느 날 서하 부인은 마당에 쌓인 눈을 바라보고 있었습니다. 그때 익숙한 목소리가 들려왔습니다. 부인, 그곳에는 눈꽃이 내려앉은 갓을 쓴 사내가 서 있었습니다. 그 깊은 눈빛, 무진이었습니다. 무진. 그는 더 이상 어사의 복장이 아닌 평범한 선비의 옷을 입고 있었습니다. 약속대로 돌아왔습니다. 이제 이 몸은 그저 부인의 무진일 뿐입니다. 서하 부인은 달려가 그의 품에 안겼습니다. 뜨거운 눈물이 그녀의 뺨을 타고 흘렀습니다. 정말 돌아온 거요. 나를 위해 모든 것을 버리고. 부인을 떠난 그 순간부터 이 몸은 이미 마음을 정했습니다. 앞으로의 모든 순간, 오직 부인만을 위해 살겠습니다. 첫눈이 내린 월화당의 방 안은 따뜻했습니다. 두 사람은 손을 맞잡고 서로가 감춰왔던 모든 진실을 털어놓았습니다. 복만, 아니 무진. 그대가 처음 이곳에 왔을 때부터 나는 알고 있었소. 그대가 평범한 머슴이 아니란 것을. 알고 계셨습니까? 그대의 맑은 눈빛, 세련된 말투. 그 모든 것이 말해주고 있었지? 나는 알면서도 모른 척했소. 그대의 거짓말을 즐겼던 게야. 부인, 소인 또한 알고 있었습니다. 약주에 취해 부인의 방문 앞에서 망설이던 밤, 부인께서 잠든 척했지만 사실은 깨어 계셨다는 것을. 그들은 서로의 마음을 알면서도 모르는 척하며 서로에게 한 걸음씩 다가갔던 것입니다. 이제 우리는 그저 서하와 무진, 서로를 가슴에 품은 두 사람일 뿐이요. 두 사람은 이제 모든 가면을 벗어 던지고 진실된 모습으로 마주했습니다. 달빛은 두 사람의 그림자를 하나로 모아 벽에 드리웠고 그 그림자는 마치 한 그루의 나무처럼 보였습니다. 봄이 찾아왔을 때 그들은 월화당을 더 크게 넓혀 쌍악당이라 이름 지었습니다. 두 마리 학이 함께 나는 모습처럼 두 사람은 나란히 서서 사람들의 병을 고쳐주었습니다. 사람들은 말했습니다. 쌍악당의 약은 어찌나 신묘한지 서로를 깊이 아끼는 두 사람의 정성이 깃든 듯하다고. 두 사람의 사랑이 곧 가장 귀한 약, 깊은 산봉우리를 안개가 감싸 안은 듯 신비로운 분위기를 자아내는 곳에 월화당이라는 약방이 있었습니다. 이 약방은 젊은 나이에 남편을 여의고 홀로 자리를 지키는 서하 부인의 손길 아래 고요히 숨쉬고 있었지요. 무더운 여름날 갑자기 하늘이 짙은 먹비드로 변하더니 천지를 뒤흔드는 천둥소리와 함께 장대비가 쏟아지기 시작했습니다. 그때 월화당 처마 밑으로 한 사내가 허겁지겁 몸을 피했습니다. 온몸은 흠뻑 젖고 옷은 진흙투성이었지요. 아이고, 하늘도 무심하시지. 갑자기 이리 노여워하시다니. 사내는 젖은 몸을 추스르며 한숨을 내쉬었습니다. 그 모습이 꼭 비에 젖은 가련한 짐승 같았지요. 약재 창고에서 돌아오던 서하 부인은 낯선 사내를 발견하고 잠시 걸음을 멈추었습니다. 빗줄기 너머로 보이는 그의 모습에 그녀의 뺨이 봄날의 복숭아꽃처럼 붉게 물들었습니다. 미신대 낯선 길손께서 여기까지 오셨습니까? 그녀의 목소리는 맑은 계곡물처럼 청아하게 흘러나왔습니다. 사내는 깜짝 놀라 고개를 들었지요. 그의 눈에 비친 서하 부인의 모습은 마치 안개 속에서 피어난 한떨기 매화 같았습니다. 호수처럼 깊은 눈동자, 가을 달빛 같은 피부, 봄비에 젖은 버들가지처럼 가녀린 손이 사내의 시선을 사로잡았습니다. 소인은 무진이라 하옵니다. 장터에서 일을 마치고 고개를 넘어가던 중이었는데 갑자기 비를 만나 이리 피하게 되었습니다.
부인의 너그러우신 마음에 감사드립니다. 무진이라 자신을 소개한 사내는 허리를 굽혀 깎듯이 예를 표했습니다. 그의 목소리는 깊은 산바위에서 울려 퍼지는 메아리처럼 묵직하고 단단했지요. 서하 부인은 잠시 그를 살펴보았습니다. 햇볕에 그을린 얼굴과 소나무처럼 굵직한 팔뚝, 단단한 가슴은 고된 일을 하는 사람임이 분명했습니다. 하지만 그의 눈빛만은 맑은 계곡물처럼 순수하고 정직해 보였습니다. 이리 안으로 들어오시지요. 비가 그칠 때까지 몸이라도 녹이시는 게 좋겠습니다. 서하 부인은 그를 방 안으로 안내했습니다. 무진의 젖은 등이 그녀의 눈에는 마치 봄날 햇살에 녹아내리는 서리처럼 보였습니다. 참으로 감사합니다. 부인의 은혜, 잊지 않겠습니다. 서하 부인은 따뜻한 차 한 잔을 내어주며 물었습니다. 무진 씨는 어디서 왔으며 어디로 가는 길인지요? 무진은 찻잔을 받아들며 한숨을 쉬었습니다. 소희는 고향도 가족도 없는 몸입니다. 어릴 적 부모님을 여의고 이곳저곳을 떠돌며 품을 파는 일로 생계를 이어왔지요. 서하 부인은 그의 손을 바라보았습니다. 거친 산등성이처럼 단단하고 울퉁불퉁한 손마디가 그의 험난했던 삶을 말해주고 있었습니다. 마침 약방에 일손이 부족하던 참이었소. 괜찮다면 비가 그칠 때까지만이라도 잠시 도움을 주시겠소? 무진의 얼굴에 먹구름 사이로 비치는 햇살 같은 미소가 피어났습니다. 소인에게 그런 기회를 주신다면 황공하옵니다. 약재에 대해서는 무지하오나 힘쓰는 일이라면 자신 있습니다. 그렇게 무진은 월화당에서 일을 돕기 시작했습니다. 약초를 정리하고 무거운 약재 자루를 나르고 땔감을 패는 일까지. 그가 흘리는 땀방울은 여름 아침의 이슬처럼 맑고 영롱했습니다. 며칠이 지나도 비는 그칠 줄 몰랐습니다. 서하 부인은 무진에게 뒤채를 내어주며 그곳에 묵으라 했지요. 그리고 자신도 모르게 그의 일하는 모습을 바라보는 시간이 점점 많아졌습니다. 특히 무진이 절구를 찌을 때면 그의 단단한 팔뚝에 맺힌 땀방울이 산중 계곡을 타고 흐르는 물줄기처럼 빛났습니다. 절굿공이가 오르락내리락 할 때마다 그의 성벽 같은 가슴과 호랑이 발톱 같은 근육이 꿈틀거렸습니다. 쿵, 쿵, 쿵 절구 찢는 소리가 월화당에 울려 퍼질 때마다 서하 부인의 가슴 속에도 무언가가 함께 울렸습니다. 까맣게 잊고 있었던 여인으로서의 심장이 다시 뛰기 시작한 것입니다. 어느 날 저녁, 서하 부인은 무진에게 물었습니다. 무진 씨는 언제까지 이곳에 머물 생각이요? 소인은 부인께서 더 이상 소인이 필요 없다 하실 때까지 이곳에 머물고 싶습니다. 그 말에 서하 부인의 가슴은 100년 묵은 산삼뿌리처럼 깊고 단단하게 울렸습니다. 그날 밤, 그녀는 오랜만에 꿈을 꾸었습니다. 무진의 거칠지만 따뜻한 손길이 자신의 몸 위를 스치는 꿈을요. 가을 달빛이 월화당 처마 끝에 걸리던 밤이었습니다. 서하 부인은 홀로 뜰에 앉아 약재를 다듬고 있었지요. 쿵, 쿵, 쿵. 뒷마당에서 들려오는 절구 소리에 그녀의 발걸음이 저도 모르게 그리로 향했습니다. 가는 길, 약탕기실 뒷방에서 비치는 희미한 등불 아래 샘물에 몸을 씻는 무진의 모습을 보게 되었습니다. 달빛과 어우러진 물방울이 그의 단단한 맨등을 타고 흘러내렸습니다. 성벽 같은 가슴, 굵직한 팔뚝, 그리고 젖은 속옷 위로 드러난 거대한 실루엣이 그녀의 시선을 사로잡았지요. 서하 부인의 가슴 속에서 뜨거운 봄비가 내리기 시작했습니다. 숨이 막히고 온몸이 조여오는 듯 했습니다. 그녀는 얼른 몸을 돌렸지만 그 야생 산삼 같은 광경은 이미 그녀의 마음속에 깊이 새겨졌습니다. 그날 밤, 서하 부인은 잠을 이루지 못했습니다. 베개에 머리를 누일 때마다 무진의 모습이 떠올랐고 가슴속 깊은 곳에서 뜨거운 물결이 일렁였습니다. 며칠 후, 그녀는 특별한 약주를 담갔습니다. 깊은 산중에서 직접 캐온 진귀한 약초들을 넣고 달빛 아래 정성으로 빚은 것이었지요. 무진 씨, 약주 한잔 하시지요. 몸의 피로를 풀어주는 월화당의 비방이라오. 부인, 이 약주.
심상치 않은 향이 납니다. 제 몸에 이상한 열기가 돕니다. 그대가 직접 지은 약재가 들어간 탓이지요. 그 정성이 약주의 기운을 더욱 깊게 만들었나 봅니다. 밤이 깊어갈수록 약주의 기운이 두 사람을 감쌌습니다. 달빛 가득한 방 안, 서하 부인의 눈동자는 호수의 어린 달빛처럼 반짝였고 무진의 눈빛은 깊은 산중의 불꽃처럼 짙어졌습니다. 또 다른 밤, 서하 부인은 평소보다 야른 소구만을 걸친 채 마음속 깊은 갈증을 느끼고 무진을 불렀습니다. 무진, 잠시 들어오시겠소? 약 한 첩을 지어야 하는데 도움이 필요하오. 무진이 조심스레 문을 열고 들어섰을 때 서하 부인은 마치 달빛 내린 연꽃처럼 방 가운데 앉아 있었습니다. 부인, 서하 부인은 아무 말 없이 그를 바라보다가 천천히 손을 내밀었습니다. 이리 오시오, 무진. 그 순간 두 사람 사이의 거리는 점점 좁아졌습니다. 서로의 숨결이 얼굴에 닿았고 서하 부인은 눈을 감았습니다. 무진의 거친 손길이 그녀의 긴 머리카락을 쓰다듬자 그녀의 입술에서 작은 한숨이 새어나왔습니다. 두 사람의 몸이 하나로 어우러지는 순간 서하 부인은 약탕기 속 약재처럼 온몸이 뜨겁게 달아올랐습니다. 무진. 부인. 소인이 품어온 마음을 두 사람은 절구질보다 더 깊고 뜨거운 춤을 추기 시작했습니다. 약재의 향과 땀 냄새가 뒤엉켜 방 안을 채웠습니다. 그날 밤, 서하 부인은 진정한 치유를 경험했습니다. 오랫동안 묶여있던 여인으로서의 감정이 봄날 눈처럼 녹아내렸습니다. 그대. 내 마음속에 들어온 이후로 내 가슴속 큰 약탕기는 날마다 보글보글 끓어오르고 있었소. 무진은 대답 대신 그녀의 이마에 입을 맞추었습니다. 두 사람의 그림자가 벽 위에서 하나로 어우러져 춤을 추었습니다. 다음 날 아침, 바깥에서 들려오는 절구 소리에 서하 부인은 문을 열었습니다. 무진은 마치 아무 일도 없었다는 듯 평소와 다름없이 약재를 찢고 있었습니다. 일찍 일어나셨습니까? 부인. 그의 태도는 마치 간밤의 일이 꿈이었던 것처럼 담담했습니다. 그대는 간밤의 일을 기억하지 못하는 것이오. 무진은 무슨 말인지 모르겠다는 듯 고개를 갸웃거렸습니다. 간밤이라니요. 부인께서 주신 약주를 마신 후 깊이 잠들었던 것밖에는. 서하 부인은 가슴이 철렁 내려앉는 것 같았습니다. 어쩌면 정말 꿈을 꾼 것일까? 아니면 그가 모른 척하는 것일까? 며칠 후 그녀는 더 진한 영약을 넣어 다시 약주를 빚었고 그날 밤도 두 사람은 깊은 유희를 나누었습니다. 그러나 다음 날 아침 무진은 또다시 아무 일 없었다는 듯 태어냈습니다. 그때서야 서하 부인은 깨달았습니다. 그가 자신들의 관계를 밖으로 드러내지 않기 위해 일부러 모른 척한다는 것을. 그녀는 약방 앞에 무진을 위한 작은 집신을 만들어 놓았습니다. 그녀의 마음을 담은 은밀한 선물이었지요. 집신을 발견한 무진은 빙글에 웃음을 지었습니다. 부인의 손길이 닿은 집신이라. 이것을 신고 산을 오르면 천리길도 가볍겠구나. 그 후로 두 사람의 은밀한 만남은 계속되었습니다. 낮에는 주인과 일꾼으로, 밤에는 남자와 여자로. 계절이 바뀌고 서하 부인의 얼굴에는 생기가 돌았고 그녀가 짓는 약은 더욱 효험이 좋아졌습니다. 그러나 그녀의 마음 한편에는 불안함이 자리 잡기 시작했습니다. 무진은 대체 누구이며 이 금지된 사랑은 언제까지 이어질 수 있을까? 어느 날 밤, 그녀는 무진의 품에 안겨 속삭였습니다. 무진, 당신은 대체 누구시오? 때로는 순박한 머슴 같다가도 때로는 깊은 산중의 호랑이 같은 기운을 품고 있어. 때가 되면 모든 것을 말씀드리겠습니다. 다만 지금은 그저 부인을 사랑하는 무진으로만 기억해 주십시오. 그의 목소리에는 어딘가 서글픈 기색이 묻어 있었습니다. 서하 부인은 이유 모를 불안함에 그를 더욱 꼭 안았습니다. 어느 날 서하 부인은 무진을 위해 특별한 옷을 지었습니다. 평범한 일꾼의 옷이 아닌 양반가의 자제가 입을 법한 품위 있는 옷이었지요. 무진,
이것을 입어보시오. 그대에게 어울릴 것이오. 무진이 그 옷을 입자 그의 모습은 완전히 달라졌습니다. 떠돌이 일꾼의 모습은 온데간데 없고 고귀한 선비의 자태가 드러났습니다. 역시 그대는 평범한 일꾼이 아니었소. 정말로 누구시오? 무진은 깊은 한숨을 내쉬었습니다. 그의 눈빛은 가면을 벗은 듯 깊은 지혜와 결연함이 어려 있었습니다. 부인, 이제 곧 모든 것을 말씀드릴 때가 왔습니다. 하지만 그전 그의 말이 채 끝나기도 전에 멀리서 여러 필의 말발굽 소리가 들려왔습니다. 월화당을 향해 빠르게 다가오는 소리였지요. 무진의 얼굴이 굳어졌습니다. 그는 서둘러 옷을 갈아입으며 말했습니다. 부인, 제발 방 안에 계시고 나오지 마십시오. 무슨 일이 있어도. 이내 월화당 대문 앞에 관복을 입은 포졸들이 들이닥쳤습니다. 그들은 무진을 보자 깍듯이 절을 올렸습니다. 어사님. 마침내 찾았습니다. 방문 뒤에 숨어 지켜보던 서하 부인의 가슴이 철렁 내려앉았습니다. 어사라고. 그녀의 눈앞이 캄캄해지는 듯 했습니다. 그대들, 어찌 여기까지 왔는가? 무진의 목소리는 이제 떠돌이 일꾼의 것이 아니었습니다. 깊은 산중의 호랑이처럼 위엄있고 당당했지요. 의금부에서 어사님을 찾으라 명하셨습니다. 포졸들이 물러가자 무진은 천천히 방으로 돌아왔습니다. 서하 부인은 창백한 얼굴로 그를 바라보고 있었습니다. 그대는 내게 거짓을 말했소? 그대는 의금부 어사였소. 무진은 깊이 한숨을 내쉬며 무릎을 꿇었습니다. 소인은 본래 의금부 어사 박무진이라 하옵니다. 이곳에 온 것은 왕실 의녀였던 부인의 행적을 살피기 위함이었습니다. 그런 목적으로 내 곁에 있었던 것이오. 그 모든 밤의 약속도 거짓이었소? 무진은 고개를 들어 그녀를 바라보았습니다. 그의 눈에도 맑은 이슬이 맺혔습니다. 처음엔 그랬습니다. 하지만 부인과 함께한 그 밤들은 거짓이 아니었습니다. 소인은 어사의 직분을 잊고 그저 무진으로서 부인을 사랑했습니다. 이제 어쩌실 작정이오. 나를 한양으로 끌고 가시겠소? 무진은 천천히 일어나 그녀에게 다가갔습니다. 그의 눈빛에는 결연한 빛이 어려 있었습니다. 소인은 이미 마음을 정했습니다. 의금부에 돌아가 월화당의 약재는 그저 평범할 뿐이라 보고할 것입니다. 그리고 돌아오겠습니다. 어사의 직분을 버리고 그저 부인 곁에 무진으로 돌아올 것입니다. 서하 부인의 가슴이 뜨겁게 울렸습니다. 그녀는 자신도 모르게 그의 품에 안겼습니다. 정말 돌아오겠소? 맹세코 돌아오겠습니다. 약속하옵니다. 이튿날 아침, 무진은 포졸들과 함께 월화당을 떠났습니다. 서하 부인은 그가 사라질 때까지 하염없이 바라보았습니다. 무진이 떠난 후 월화당에는 깊은 정적이 내려앉았습니다. 그녀는 매일 그가 떠난 길을 바라보며 기다렸습니다. 한 달, 두 달, 계절이 바뀌고 겨울이 찾아왔습니다. 눈 내리는 어느 날 서하 부인은 마당에 쌓인 눈을 바라보고 있었습니다. 그때 익숙한 목소리가 들려왔습니다. 부인, 그곳에는 눈꽃이 내려앉은 갓을 쓴 사내가 서 있었습니다. 그 깊은 눈빛, 무진이었습니다. 무진. 그는 더 이상 어사의 복장이 아닌 평범한 선비의 옷을 입고 있었습니다. 약속대로 돌아왔습니다. 이제 이 몸은 그저 부인의 무진일 뿐입니다. 서하 부인은 달려가 그의 품에 안겼습니다. 뜨거운 눈물이 그녀의 뺨을 타고 흘렀습니다. 정말 돌아온 거요. 나를 위해 모든 것을 버리고. 부인을 떠난 그 순간부터 이 몸은 이미 마음을 정했습니다. 앞으로의 모든 순간, 오직 부인만을 위해 살겠습니다. 첫눈이 내린 월화당의 방 안은 따뜻했습니다.
두 사람은 손을 맞잡고 서로가 감춰왔던 모든 진실을 털어놓았습니다. 복만, 아니 무진. 그대가 처음 이곳에 왔을 때부터 나는 알고 있었소. 그대가 평범한 머슴이 아니란 것을. 알고 계셨습니까? 그대의 맑은 눈빛, 세련된 말투. 그 모든 것이 말해주고 있었지? 나는 알면서도 모른 척했소. 그대의 거짓말을 즐겼던 게야. 부인. 소인 또한 알고 있었습니다. 약주에 취해 부인의 방문 앞에서 망설이던 밤, 부인께서 잠든 척했지만 사실은 깨어 계셨다는 것을. 그들은 서로의 마음을 알면서도 모르는 척하며 서로에게 한 걸음씩 다가갔던 것입니다. 이제 우리는 그저 서하와 무진, 서로를 가슴에 품은 두 사람일 뿐이요. 두 사람은 이제 모든 가면을 벗어 던지고 진실된 모습으로 마주했습니다. 달빛은 두 사람의 그림자를 하나로 모아 벽에 드리웠고 그 그림자는 마치 한 그루의 나무처럼 보였습니다. 봄이 찾아왔을 때 그들은 월화당을 더 크게 넓혀 쌍악당이라 이름 지었습니다. 두 마리 학이 함께 나는 모습처럼 두 사람은 나란히 서서 사람들의 병을 고쳐주었습니다. 사람들은 말했습니다. 쌍악당의 약은 어찌나 신묘한지 서로를 깊이 아끼는 두 사람의 정성이 깃든 듯하다고. 두 사람의 사랑이 곧 가장 귀한 약, 깊은 산봉우리를 안개가 감싸 안은 듯 신비로운 분위기를 자아내는 곳에 월화당이라는 약방이 있었습니다. 이 약방은 젊은 나이에 남편을 여의고 홀로 자리를 지키는 서하 부인의 손길 아래 고요히 숨쉬고 있었지요. 무더운 여름날 갑자기 하늘이 짙은 먹비드로 변하더니 천지를 뒤흔드는 천둥소리와 함께 장대비가 쏟아지기 시작했습니다. 그때 월화당 처마 밑으로 한 사내가 허겁지겁 몸을 피했습니다. 온몸은 흠뻑 젖고 옷은 진흙투성이었지요. 아이고, 하늘도 무심하시지. 갑자기 이리 노여워하시다니. 사내는 젖은 몸을 추스르며 한숨을 내쉬었습니다. 그 모습이 꼭 비에 젖은 가련한 짐승 같았지요. 약재 창고에서 돌아오던 서하 부인은 낯선 사내를 발견하고 잠시 걸음을 멈추었습니다. 빗줄기 너머로 보이는 그의 모습에 그녀의 뺨이 봄날의 복숭아꽃처럼 붉게 물들었습니다. 미신대 낯선 길손께서 여기까지 오셨습니까? 그녀의 목소리는 맑은 계곡물처럼 청아하게 흘러나왔습니다. 사내는 깜짝 놀라 고개를 들었지요. 그의 눈에 비친 서하 부인의 모습은 마치 안개 속에서 피어난 한떨기 매화 같았습니다. 호수처럼 깊은 눈동자, 가을 달빛 같은 피부, 봄비에 젖은 버들가지처럼 가녀린 손이 사내의 시선을 사로잡았습니다. 소인은 무진이라 하옵니다. 장터에서 일을 마치고 고개를 넘어가던 중이었는데 갑자기 비를 만나 이리 피하게 되었습니다. 부인의 너그러우신 마음에 감사드립니다. 무진이라 자신을 소개한 사내는 허리를 굽혀 깎듯이 예를 표했습니다. 그의 목소리는 깊은 산바위에서 울려 퍼지는 메아리처럼 묵직하고 단단했지요. 서하 부인은 잠시 그를 살펴보았습니다. 햇볕에 그을린 얼굴과 소나무처럼 굵직한 팔뚝, 단단한 가슴은 고된 일을 하는 사람임이 분명했습니다. 하지만 그의 눈빛만은 맑은 계곡물처럼 순수하고 정직해 보였습니다. 이리 안으로 들어오시지요. 비가 그칠 때까지 몸이라도 녹이시는 게 좋겠습니다. 서하 부인은 그를 방 안으로 안내했습니다. 무진의 젖은 등이 그녀의 눈에는 마치 봄날 햇살에 녹아내리는 서리처럼 보였습니다. 참으로 감사합니다. 부인의 은혜, 잊지 않겠습니다. 서하 부인은 따뜻한 차 한 잔을 내어주며 물었습니다. 무진 씨는 어디서 왔으며 어디로 가는 길인지요? 무진은 찻잔을 받아들며 한숨을 쉬었습니다. 소인은 고향도 가족도 없는 몸입니다. 어릴 적 부모님을 여의고 이곳저곳을 떠돌며 품을 파는 일로 생계를 이어왔지요. 서하 부인은 그의 손을 바라보았습니다. 거친 산등성이처럼 단단하고 울퉁불퉁한 손마디가 그의 험난했던 삶을 말해주고 있었습니다. 마침 약방에 일손이 부족하던 참이었소. 괜찮다면 비가 그칠 때까지만이라도 잠시 도움을 주시겠소?
무진의 얼굴에 먹구름 사이로 비치는 햇살 같은 미소가 피어났습니다. 소인에게 그런 기회를 주신다면 황공하옵니다. 약재에 대해서는 무지하오나 힘쓰는 일이라면 자신 있습니다. 그렇게 무진은 월화당에서 일을 돕기 시작했습니다. 약초를 정리하고 무거운 약재 자루를 나르고 땔감을 패는 일까지. 그가 흘리는 땀방울은 여름 아침의 이슬처럼 맑고 영롱했습니다. 며칠이 지나도 비는 그칠 줄 몰랐습니다. 서하 부인은 무진에게 뒤채를 내어주며 그곳에 묵으라 했지요. 그리고 자신도 모르게 그의 일하는 모습을 바라보는 시간이 점점 많아졌습니다. 특히 무진이 절구를 찌을 때면 그의 단단한 팔뚝에 맺힌 땀방울이 산중 계곡을 타고 흐르는 물줄기처럼 빛났습니다. 절굿공이가 오르락내리락 할 때마다 그의 성벽 같은 가슴과 호랑이 발톱 같은 근육이 꿈틀거렸습니다. 쿵, 쿵, 쿵 절구 찢는 소리가 월화당에 울려 퍼질 때마다 서하 부인의 가슴 속에도 무언가가 함께 울렸습니다. 까맣게 잊고 있었던 여인으로서의 심장이 다시 뛰기 시작한 것입니다. 어느 날 저녁, 서하 부인은 무진에게 물었습니다. 무진 씨는 언제까지 이곳에 머물 생각이요? 소인은 부인께서 더 이상 소인이 필요 없다 하실 때까지 이곳에 머물고 싶습니다. 그 말에 서하 부인의 가슴은 100년 묵은 산삼뿌리처럼 깊고 단단하게 울렸습니다. 그날 밤, 그녀는 오랜만에 꿈을 꾸었습니다. 무진의 거칠지만 따뜻한 손길이 자신의 몸 위를 스치는 꿈을요. 가을 달빛이 월화당 처마 끝에 걸리던 밤이었습니다. 서하 부인은 홀로 뜰에 앉아 약재를 다듬고 있었지요. 쿵, 쿵, 쿵. 뒷마당에서 들려오는 절구 소리에 그녀의 발걸음이 저도 모르게 그리로 향했습니다. 가는 길, 약탕기실 뒷방에서 비치는 희미한 등불 아래 샘물에 몸을 씻는 무진의 모습을 보게 되었습니다. 달빛과 어우러진 물방울이 그의 단단한 맨등을 타고 흘러내렸습니다. 성벽 같은 가슴, 굵직한 팔뚝, 그리고 젖은 속옷 위로 드러난 거대한 실루엣이 그녀의 시선을 사로잡았지요. 서하 부인의 가슴 속에서 뜨거운 봄비가 내리기 시작했습니다. 숨이 막히고 온몸이 조여오는 듯 했습니다. 그녀는 얼른 몸을 돌렸지만 그 야생 산삼 같은 광경은 이미 그녀의 마음속에 깊이 새겨졌습니다. 그날 밤, 서하 부인은 잠을 이루지 못했습니다. 베개에 머리를 누일 때마다 무진의 모습이 떠올랐고 가슴속 깊은 곳에서 뜨거운 물결이 일렁였습니다. 며칠 후, 그녀는 특별한 약주를 담갔습니다. 깊은 산중에서 직접 캐온 진귀한 약초들을 넣고 달빛 아래 정성으로 빚은 것이었지요. 무진 씨, 약주 한잔 하시지요. 몸의 피로를 풀어주는 월화당의 비방이라오. 부인, 이 약주. 심상치 않은 향이 납니다. 제 몸에 이상한 열기가 돕니다. 그대가 직접 지은 약재가 들어간 탓이지요. 그 정성이 약주의 기운을 더욱 깊게 만들었나 봅니다. 밤이 깊어갈수록 약주의 기운이 두 사람을 감쌌습니다. 달빛 가득한 방 안, 서하 부인의 눈동자는 호수의 어린 달빛처럼 반짝였고 무진의 눈빛은 깊은 산중의 불꽃처럼 짙어졌습니다. 또 다른 밤, 서하 부인은 평소보다 야른 속옷만을 걸친 채 마음속 깊은 갈증을 느끼고 무진을 불렀습니다. 무진, 잠시 들어오시겠소? 약 한 첩을 지어야 하는데 도움이 필요하오. 무진이 조심스레 문을 열고 들어섰을 때 서하 부인은 마치 달빛 내린 연꽃처럼 방 가운데 앉아 있었습니다. 부인, 서하 부인은 아무 말 없이 그를 바라보다가 천천히 손을 내밀었습니다. 이리 오시오, 무진. 그 순간 두 사람 사이의 거리는 점점 좁아졌습니다. 서로의 숨결이 얼굴에 닿았고 서하 부인은 눈을 감았습니다. 무진의 거친 손길이 그녀의 긴 머리카락을 쓰다듬자 그녀의 입술에서 작은 한숨이 새어나왔습니다. 두 사람의 몸이 하나로 어우러지는 순간 서하 부인은 약탕기 속 약재처럼 온몸이 뜨겁게 달아올랐습니다. 무진. 부인. 소인이 품어온 마음을. 두 사람은 절구질보다 더 깊고 뜨거운 춤을 추기 시작했습니다.
약재의 향과 땀 냄새가 뒤엉켜 방 안을 채웠습니다. 그날 밤, 서하 부인은 진정한 치유를 경험했습니다. 오랫동안 묶여있던 여인으로서의 감정이 봄날 눈처럼 녹아내렸습니다. 그대. 내 마음속에 들어온 이후로 내 가슴속 큰 약탕기는 날마다 보글보글 끓어오르고 있었소. 무진은 대답 대신 그녀의 이마에 입을 맞추었습니다. 두 사람의 그림자가 벽 위에서 하나로 어우러져 춤을 추었습니다. 다음 날 아침, 바깥에서 들려오는 절구소리에 서하 부인은 문을 열었습니다. 무진은 마치 아무 일도 없었다는 듯 평소와 다름없이 약재를 찍고 있었습니다. 일찍 일어나셨습니까? 부인. 그의 태도는 마치 간밤의 일이 꿈이었던 것처럼 담담했습니다. 그대는 간밤의 일을 기억하지 못하는 것이오. 무진은 무슨 말인지 모르겠다는 듯 고개를 갸웃거렸습니다. 간밤이라니요. 부인께서 주신 약주를 마신 후 깊이 잠들었던 것밖에는. 서하 부인은 가슴이 철렁 내려앉는 것 같았습니다. 어쩌면 정말 꿈을 꾼 것일까? 아니면 그가 모른 척하는 것일까? 며칠 후 그녀는 더 진한 영약을 넣어 다시 약주를 빚었고 그날 밤도 두 사람은 깊은 유희를 나누었습니다. 그러나 다음 날 아침 무진은 또다시 아무 일 없었다는 듯 태어냈습니다. 그때서야 서하 부인은 깨달았습니다. 그가 자신들의 관계를 밖으로 드러내지 않기 위해 일부러 모른 척한다는 것을. 그녀는 약방 앞에 무진을 위한 작은 집신을 만들어 놓았습니다. 그녀의 마음을 담은 은밀한 선물이었지요. 집신을 발견한 무진은 빙글에 웃음을 지었습니다. 부인의 손길이 닿은 집신이라. 이것을 신고 산을 오르면 천리길도 가볍겠구나. 그 후로 두 사람의 은밀한 만남은 계속되었습니다. 낮에는 주인과 일꾼으로, 밤에는 남자와 여자로. 계절이 바뀌고 서하 부인의 얼굴에는 생기가 돌았고 그녀가 짓는 약은 더욱 효험이 좋아졌습니다. 그러나 그녀의 마음 한편에는 불안함이 자리 잡기 시작했습니다. 무진은 대체 누구이며 이 금지된 사랑은 언제까지 이어질 수 있을까? 어느 날 밤, 그녀는 무진의 품에 안겨 속삭였습니다. 무진, 당신은 대체 누구시오? 때로는 순박한 머슴 같다가도 때로는 깊은 산중의 호랑이 같은 기운을 품고 있어. 때가 되면 모든 것을 말씀드리겠습니다. 다만 지금은 그저 부인을 사랑하는 무진으로만 기억해 주십시오. 그의 목소리에는 어딘가 서글픈 기색이 묻어 있었습니다. 서하 부인은 이유 모를 불안함에 그를 더욱 꼭 안았습니다. 어느 날 서하 부인은 무진을 위해 특별한 옷을 지었습니다. 평범한 일꾼의 옷이 아닌 양반가의 자제가 입을 법한 품위 있는 옷이었지요. 무진, 이것을 입어보시오. 그대에게 어울릴 것이오. 무진이 그 옷을 입자 그의 모습은 완전히 달라졌습니다. 떠돌이 일꾼의 모습은 온데간데 없고 고귀한 선비의 자태가 드러났습니다. 역시 그대는 평범한 일꾼이 아니었소. 정말로 누구시오? 무진은 깊은 한숨을 내쉬었습니다. 그의 눈빛은 가면을 벗은 듯 깊은 지혜와 결연함이 어려 있었습니다. 부인, 이제 곧 모든 것을 말씀드릴 때가 왔습니다. 하지만 그전 그의 말이 채 끝나기도 전에 멀리서 여러 필의 말발굽 소리가 들려왔습니다. 월화당을 향해 빠르게 다가오는 소리였지요. 무진의 얼굴이 굳어졌습니다. 그는 서둘러 옷을 갈아입으며 말했습니다. 부인, 제발 방 안에 계시고 나오지 마십시오. 무슨 일이 있어도. 이내 월화당 대문 앞에 관복을 입은 포졸들이 들이닥쳤습니다. 그들은 무진을 보자 깍듯이 절을 올렸습니다. 어사님. 마침내 찾았습니다. 방문 뒤에 숨어 지켜보던 서하 부인의 가슴이 철렁 내려앉았습니다. 어사라고. 그녀의 눈앞이 캄캄해지는 듯 했습니다. 그대들, 어찌 여기까지 왔는가? 무진의 목소리는 이제 떠돌이 일꾼의 것이 아니었습니다. 깊은 산중의 호랑이처럼 위엄있고 당당했지요.
의금부에서 어사님을 찾으라 명하셨습니다. 포졸들이 물러가자 무진은 천천히 방으로 돌아왔습니다. 서하 부인은 창백한 얼굴로 그를 바라보고 있었습니다. 그대는 내게 거짓을 말했소? 그대는 의금부 어사였소. 무진은 깊이 한숨을 내쉬며 무릎을 꿇었습니다. 소인은 본래 의금부 어사 박무진이라 하옵니다. 이곳에 온 것은 왕실 의녀였던 부인의 행적을 살피기 위함이었습니다. 그런 목적으로 내 곁에 있었던 것이오. 그 모든 밤의 약속도 거짓이었소? 무진은 고개를 들어 그녀를 바라보았습니다. 그의 눈에도 맑은 이슬이 맺혔습니다. 처음엔 그랬습니다. 하지만 부인과 함께한 그 밤들은 거짓이 아니었습니다. 소인은 어사의 직분을 잊고 그저 무진으로서 부인을 사랑했습니다. 이제 어쩌실 작정이오? 나를 한양으로 끌고 가시겠소? 무진은 천천히 일어나 그녀에게 다가갔습니다. 그의 눈빛에는 결연한 빛이 어려 있었습니다. 소인은 이미 마음을 정했습니다. 의금부에 돌아가 월화당의 약재는 그저 평범할 뿐이라 보고할 것입니다. 그리고 돌아오겠습니다. 어사의 직분을 버리고 그저 부인 곁에 무진으로 돌아올 것입니다. 서하 부인의 가슴이 뜨겁게 울렸습니다. 그녀는 자신도 모르게 그의 품에 안겼습니다. 정말 돌아오겠소? 맹세코 돌아오겠습니다. 약속하옵니다. 이튿날 아침, 무진은 포졸들과 함께 월화당을 떠났습니다. 서하 부인은 그가 사라질 때까지 하염없이 바라보았습니다. 무진이 떠난 후 월화당에는 깊은 정적이 내려앉았습니다. 그녀는 매일 그가 떠난 길을 바라보며 기다렸습니다. 한 달, 두 달, 계절이 바뀌고 겨울이 찾아왔습니다. 눈 내리는 어느 날 서하 부인은 마당에 쌓인 눈을 바라보고 있었습니다. 그때 익숙한 목소리가 들려왔습니다. 부인, 그곳에는 눈꽃이 내려앉은 갓을 쓴 사내가 서 있었습니다. 그 깊은 눈빛, 무진이었습니다. 무진. 그는 더 이상 어사의 복장이 아닌 평범한 선비의 옷을 입고 있었습니다. 약속대로 돌아왔습니다. 이제 이 몸은 그저 부인의 무진일 뿐입니다. 서하 부인은 달려가 그의 품에 안겼습니다. 뜨거운 눈물이 그녀의 뺨을 타고 흘렀습니다. 정말 돌아온 거요. 나를 위해 모든 것을 버리고. 부인을 떠난 그 순간부터 이 몸은 이미 마음을 정했습니다. 앞으로의 모든 순간, 오직 부인만을 위해 살겠습니다. 첫눈이 내린 월화당의 방 안은 따뜻했습니다. 두 사람은 손을 맞잡고 서로가 감춰왔던 모든 진실을 털어놓았습니다. 복만, 아니 무진. 그대가 처음 이곳에 왔을 때부터 나는 알고 있었소. 그대가 평범한 머슴이 아니란 것을. 알고 계셨습니까? 그대의 맑은 눈빛, 세련된 말투. 그 모든 것이 말해주고 있었지? 나는 알면서도 모른 척했소. 그대의 거짓말을 즐겼던 게야. 부인, 소인 또한 알고 있었습니다. 약주에 취해 부인의 방문 앞에서 망설이던 밤, 부인께서 잠든 척했지만 사실은 깨어 계셨다는 것을. 그들은 서로의 마음을 알면서도 모르는 척하며 서로에게 한 걸음씩 다가갔던 것입니다. 이제 우리는 그저 서하와 무진, 서로를 가슴에 품은 두 사람일 뿐이요. 두 사람은 이제 모든 가면을 벗어 던지고 진실된 모습으로 마주했습니다. 달빛은 두 사람의 그림자를 하나로 모아 벽에 드리웠고 그 그림자는 마치 한 그루의 나무처럼 보였습니다. 봄이 찾아왔을 때 그들은 월화당을 더 크게 넓혀 쌍악당이라 이름 지었습니다. 두 마리 학이 함께 나는 모습처럼 두 사람은 나란히 서서 사람들의 병을 고쳐주었습니다. 사람들은 말했습니다. 쌍악당의 약은 어찌나 신묘한지 서로를 깊이 아끼는 두 사람의 정성이 깃든 듯하다고. 두 사람의 사랑이 곧 가장 귀한 약, 깊은 산봉우리를 안개가 감싸 안은 듯
신비로운 분위기를 자아내는 곳에 월화당이라는 약방이 있었습니다. 이 약방은 젊은 나이에 남편을 여의고 홀로 자리를 지키는 서하 부인의 손길 아래 고요히 숨쉬고 있었지요. 무더운 여름날 갑자기 하늘이 짙은 먹비드로 변하더니 천지를 뒤흔드는 천둥 소리와 함께 장대비가 쏟아지기 시작했습니다. 그때 월화당 처마 밑으로 한 사내가 허겁지겁 몸을 피했습니다. 온몸은 흠뻑 젖고 옷은 진흙투성이었지요. 아이고, 하늘도 무심하시지. 갑자기 이리 노여워하시다니. 사내는 젖은 몸을 추스르며 한숨을 내쉬었습니다. 그 모습이 꼭 비에 젖은 가련한 짐승 같았지요. 약재 창고에서 돌아오던 서하 부인은 낯선 사내를 발견하고 잠시 걸음을 멈추었습니다. 빗줄기 너머로 보이는 그의 모습에 그녀의 뺨이 봄날의 복숭아꽃처럼 붉게 물들었습니다. 미신대 낯선 길손께서 여기까지 오셨습니까? 그녀의 목소리는 맑은 계곡물처럼 청아하게 흘러나왔습니다. 사내는 깜짝 놀라 고개를 들었지요. 그의 눈에 비친 서하 부인의 모습은 마치 안개 속에서 피어난 한떨기 매화 같았습니다. 호수처럼 깊은 눈동자, 가을 달빛 같은 피부, 봄비에 젖은 버들가지처럼 가녀린 손이 사내의 시선을 사로잡았습니다. 소인은 무진이라 하옵니다. 장터에서 일을 마치고 고개를 넘어가던 중이었는데 갑자기 비를 만나 이리 피하게 되었습니다. 부인의 너그러우신 마음에 감사드립니다. 무진이라 자신을 소개한 사내는 허리를 굽혀 깎듯이 예를 표했습니다. 그의 목소리는 깊은 산바위에서 울려 퍼지는 메아리처럼 묵직하고 단단했지요. 서하 부인은 잠시 그를 살펴보았습니다. 햇볕에 그을린 얼굴과 소나무처럼 굵직한 팔뚝, 단단한 가슴은 고된 일을 하는 사람임이 분명했습니다. 하지만 그의 눈빛만은 맑은 계곡물처럼 순수하고 정직해 보였습니다. 이리 안으로 들어오시지요. 비가 그칠 때까지 몸이라도 녹이시는 게 좋겠습니다. 서하 부인은 그를 방 안으로 안내했습니다. 무진의 젖은 등이 그녀의 눈에는 마치 봄날 햇살에 녹아내리는 서리처럼 보였습니다. 참으로 감사합니다. 부인의 은혜, 잊지 않겠습니다. 서하 부인은 따뜻한 차 한 잔을 내어주며 물었습니다. 무진 씨는 어디서 왔으며 어디로 가는 길인지요? 무진은 찻잔을 받아들며 한숨을 쉬었습니다. 소인은 고향도 가족도 없는 몸입니다. 어릴 적 부모님을 여의고 이곳저곳을 떠돌며 품을 파는 일로 생계를 이어왔지요. 서하 부인은 그의 손을 바라보았습니다. 거친 산등성이처럼 단단하고 울퉁불퉁한 손마디가 그의 험난했던 삶을 말해주고 있었습니다. 마침 약방에 일손이 부족하던 참이었소. 괜찮다면 비가 그칠 때까지만이라도 잠시 도움을 주시겠소? 무진의 얼굴에 먹구름 사이로 비치는 햇살 같은 미소가 피어났습니다. 소인에게 그런 기회를 주신다면 황공하옵니다. 약재에 대해서는 무지하오나 힘쓰는 일이라면 자신 있습니다. 그렇게 무진은 월화당에서 일을 돕기 시작했습니다. 약초를 정리하고 무거운 약재 자루를 나르고 땔감을 패는 일까지. 그가 흘리는 땀방울은 여름 아침의 이슬처럼 맑고 영롱했습니다. 며칠이 지나도 비는 그칠 줄 몰랐습니다. 서하 부인은 무진에게 뒤채를 내어주며 그곳에 묵으라 했지요. 그리고 자신도 모르게 그의 일하는 모습을 바라보는 시간이 점점 많아졌습니다. 특히 무진이 절구를 찧을 때면 그의 단단한 팔뚝에 맺힌 땀방울이 산중 계곡을 타고 흐르는 물줄기처럼 빛났습니다. 절굿공이가 오르락내리락 할 때마다 그의 성벽 같은 가슴과 호랑이 발톱 같은 근육이 꿈틀거렸습니다. 쿵, 쿵, 쿵 절구 찢는 소리가 월화당에 울려 퍼질 때마다 서하 부인의 가슴 속에도 무언가가 함께 울렸습니다. 까맣게 잊고 있었던 여인으로서의 심장이 다시 뛰기 시작한 것입니다. 어느 날 저녁, 서하 부인은 무진에게 물었습니다. 무진 씨는 언제까지 이곳에 머물 생각이요? 소인은 부인께서 더 이상 소인이 필요 없다 하실 때까지 이곳에 머물고 싶습니다. 그 말에 서하 부인의 가슴은
백년 묵은 산삼뿌리처럼 깊고 단단하게 울렸습니다. 그날 밤